Hello viewers, welcome to Telugu Scit tutorials. This is Java programming language class 36. ఇంతవరకు మనం ఏ విధంగా సాఫ్ట్వేర్స్ ను ఇన్స్టాల్ చేయాలనేది చూసాం లాస్ట్ సెషన్ వరకు. లాస్ట్ సెషన్ లో జావా 6, జావా 7, జావా 8 డౌన్లోడ్ చేసి ఇన్స్టాల్ చేసేసాం. అక్కడితో అది అయిపోయింది. ఇప్పుడు ఈ సెషన్ లో మనం ఏం చేస్తామంటే ఆ పాత్ను ఎలా సెట్ చేయాలి, జావాకి పాత్ను ఎలా సెట్ చేయాలనేది చూడాలి. దానికోసమని మనం ఏం చేస్తామంటే కమాండ్ ప్రాంప్ట్ తీసి ఫస్ట్ చెక్ చేసుకుంటాం. సో కమాండ్ ప్రాంప్ట్కి వెళ్దాం. కమాండ్ ప్రాంప్ట్ cmd s హియర్ JAVAC అని ఎంటర్ చేస్తే ఏమని చెప్తుంది అది? జావా C is not recognized as internal or external command, operable program or batch file అని చెప్తుంది. వాట్ ఈస్ ద మీనింగ్? దీని అర్థం ఏంటి అంటే జావా సాఫ్ట్వేర్ ఇన్స్టాల్ చేశారు, అది సరిపోదు. దేనికి? జావా అప్లికేషన్ రన్ చేయడానికి. అంటే ఇన్స్టాలేషన్ ఆఫ్ జావా సాఫ్ట్వేర్ ఈజ్ నాట్ సఫిషియంట్ ఫర్ అవర్ అప్లికేషన్. So OS is not aware of Java software. OS has to execute the command. మనం జావా కమాండ్ ని JAVS ని ఎగ్జిక్యూట్ చేసేది ఎవరు? ఆపరేటింగ్ సిస్టమ్ OS. కానీ OS కు తెలియడం లేదు జావా సాఫ్ట్వేర్ ఎక్కడుంది అనేది. OS has to get the location where Java is available. Oh, we know where it is. మనకు తెలుసు ఎక్కడుంది. ఈ డ్రైవ్ లో సాఫ్ట్వేర్స్ లో JDK 30/11/2022 లో JDK జావా 6, జావా 7, జావా 8 ఉన్నాయి అని చెప్పి మనకు తెలుసు వేర్ ఇట్ ఈస్. బట్ ఆపరేటింగ్ సిస్టమ్ అనేది దానికి తెలియదు. ఆపరేటింగ్ సిస్టమ్ డస్ నాట్ నో. దట్స్ వై OS ఈస్ గివింగ్ అన్ ఇంటిమేషన్ లైక్ ఏమని ఇస్తా ఉంది? జావా C ఈజ్ నాట్ రికగ్నైజ్డ్ యాజ్ ఇంటర్నల్ అండ్ ఎక్స్టర్నల్ కమాండ్, ఆపరేబుల్ ప్రోగ్రామ్ ఆర్ బ్యాచ్ ఫైల్. పోయి చెక్ చేసుకో. సో లెటస్ చెక్ వేర్ ఈజ్ అవర్ JAVAC. ఈ JAVAC అనేది ఎక్కడుంది? JAVAC ఈజ్ రిలేటెడ్ టు జావా సాఫ్ట్వేర్. JAVAC అంటే జావా కంపైలర్ అని. అది దేనికి సంబంధిస్తుంది? జావా సాఫ్ట్వేర్కి. ఓకే, ఐ అగ్రీ. ఇన్సైడ్ ద జావా సాఫ్ట్వేర్ వేర్ ఇట్ ఈజ్ అవైలబుల్? జావా సాఫ్ట్వేర్ లోపల ఎక్కడుంది అది? ఐ వాంట్ టు షో ద లొకేషన్ వేర్ అవర్ జావా సాఫ్ట్వేర్స్ ఆర్ అవైలబుల్. ఇన్సైడ్ CD డ్రైవ్, దీన్ని మినిమైజ్ చేస్తాం. దిస్ పీసీలో ఇన్సైడ్ C డ్రైవ్లో C డ్రైవ్. ఓకే, ఇన్సైడ్ C డ్రైవ్ విచ్ ఫోల్డర్? జావా ఫోల్డర్. దిస్ ఈస్ ద జావా ఫోల్డర్. ఇన్సైడ్ ద జావా ఫోల్డర్ గో ఫర్ యూజింగ్ JDK. Say JDK 1.6.0 or 1.7.0 or 1.8.0 ఎక్కడైనా సరే. Now I want to go for JDK 1.8.0. Okay, inside this JDK which folder is first one? Bin folder. ఇక్కడ ఉంచండి bin. Open this bin folder. ఇక్కడ దీంట్లో JAVAC ఇక్కడ ఉంచండి. నేను మౌస్ పాయింటర్ పెట్టిన చోట JAVAC అని ఉంది. అంటే JAVAC ఉంది కదా. బిన్ ఫోల్డర్ లో నెంబర్ ఆఫ్ టూల్స్ ఆర్ అవైలబుల్. చాలా ఉన్నాయి. ఇక్కడ జార్ ఉంది, ఇక్కడ చూడండి జారు, JAVA, JAVAC, JAVA DOC డాక్, JAVAH, JAVAP. ఈ విధంగా హియర్ వన్ ఆఫ్ ద టూల్ ఈస్ విచ్ వన్? JAVAC. ఈ ఫైల్ JAVAC ఈజ్ నథింగ్ బట్ జావా కంపైలర్ అన్నారు. JAVAC అంటే జావా కంపైలర్. JAVA ఈజ్ నథింగ్ బట్ JVM, జావా వర్చువల్ మిషన్. ఇక్కడ ఉంది జావా వర్చువల్ మిషన్. JAVA DOC హియర్. JAVAH ఇక్కడ. JAVAP. ఆల్ దీస్ ఆర్ జావా టూల్స్. ఇవన్నీ జావా టూల్స్. ఓకే, కాంబినేషన్ ఆఫ్ ఆల్ దీస్ టూల్స్ నథింగ్ బట్ జావా సాఫ్ట్వేర్. జావా సాఫ్ట్వేర్ అంటే ఏదో కాదండి. ఈ JAVAC, JAVA, JAVAH, JAVAP, JAVA DOC ఈ అన్ని సాఫ్ట్వేర్ల యొక్క కాంబినేషన్ అంటే కలయికే జావా సాఫ్ట్వేర్ అవుతుంది.
Now we know location of JAVAC. JAVAC ఎక్కడుందో తెలిసిపోయింది. ఎక్కడుంది? దిస్ పీసీలో, సి డ్రైవ్లో, జావా ఫోల్డర్లో, జేడీకేలో, బిన్లో ఉంది. ఏంది? JAVAC అనేది నాకు దొరుకుతుంది. నౌ ఐ కాపీ దిస్ లొకేషన్. ఇక్కడ క్లిక్ చేసి ఈ లొకేషన్ని రైట్ క్లిక్ ఇచ్చి కాపీ అని. ఓకే, ఐ వాంట్ టు యూజ్ నౌ మై రిక్వైర్మెంట్ ఈజ్ when I type JAVAC, I am not getting software. So I want to set path. I want to set path environment variables. How? Set path C:Java JDK 1.8.0 to 11 bin ఈ విధంగా నేను చేయాలి. Now JAVAC, now we are getting all the options of Java. See, now location is set. సరే, ఇప్పుడు వెళ్దాం. ఇక్కడికి వెళ్ళి ఇక్కడ నేను ఏం చేస్తాను అంటే set path path is equals to ఏం చేస్తాను నేను పాత్ను కాపీ చేస్తాను. ఇక్కడ పాత్ కాపీ చేసి సెమీకోలన్ ఇచ్చాను. ఏంటి? సెట్ పాత్ C:Java JDK 1.8.0 202 bin అని వచ్చింది. ఓకేనా? All the options. Now location is set. If we are not setting path, why does not know path? In my command prompt, which version is available? 1.8.0 ఇప్పుడే కదా చేశాను. I want to check. ఎంటర్ కొడతాను. ఓకే, ఇప్పుడు ఏ పాత్ ఉంది నా దాంట్లో చెక్ చేస్తాను. JAVAC గ్యాప్ అంటే స్పేస్ ఇచ్చి -version అని చెప్పి ఎంటర్ కొడతాను. ఏముందో చూడండి ఇక్కడ JAVAC 1.8.0_202 అని ఉంది. వీఆర్ గెటింగ్ ఎగ్జాక్ట్లీ. సిమిలర్లీ ఐ వాంట్ టు యూజ్ JAVAC 6 version. వాట్ ఐ హ్యావ్ టు డూ? మళ్ళీ అదే విధంగా నాకు అది కూడా కావాలి. దానికి ఏం చేస్తాను? అలాగే పోతాను. మళ్ళీ ఎక్కడికి వెళ్తా? ఇక్కడికి ప్రోగ్రామ్ ఫైల్స్కి వెళ్తుంది. మినిమైజ్ చేసి బ్యాక్ వెళ్తాం. ఇక్కడ సి డ్రైవ్లో, జావా ఫోల్డర్లో, దాంట్లో ఎక్కడుంది? JDK 1.6.0లో బిన్లో ఏముంది? JAVAC ఉంది, JAVAH ఆడేలా ఉంది, అలాగే ఉంది. ఇప్పుడు ఈ పాత్ను కాపీ చేసుకోండి. కాపీ, మళ్ళీ కమాండ్ ప్రాంప్ట్కి రా. ఇక్కడికి వచ్చి ఇప్పుడు ఏమంటాను? ఇక్కడ సెట్ పాత్ ఈజ్ ఈక్వల్స్ టు పేస్ట్ చేస్తాం పాత్ని, సెమీకోలన్, ఎంటర్ కొడతాను. ఇప్పుడు నేను అడుగుతాను JAVAC గ్యాప్ -version అని చెప్పని ఇచ్చి ఎంటర్ కొడితే చూడండి JAVAC 1.6.0_45 అని వచ్చి. ఓకేనా? అలాగే నేనేం చేయాలా? అది ఇంకొకటి కూడా చేయాలి. ఏది? ఇది Java 7 JDK 1.7 bin. చూడండి దిస్ పీసీ, సి డ్రైవ్, జావా 7 వెర్షన్, బిన్. ఇక్కడికి పోయేసి కాపీ, ఇంట్లోకి వెళ్తాను. వెళ్ళి సెట్ పాత్ ఈజ్ ఈక్వల్స్ టు Ctrl+V సెమీకోలన్ ఎంటర్. ఇప్పుడు JAVAC -version అని పెట్టి ఇప్పుడు ఎంటర్ కొట్టు. 1.7.080 అని వచ్చింది. నౌ పాత్ ఈజ్ ప్రొవైడెడ్. ఓకే, నౌ ఐ క్లోజ్డ్ మై కమాండ్ ప్రాంప్ట్. ఈ కమాండ్ ప్రాంప్ట్ని నేను క్లోజ్ చేసేస్తాను. ఓకే, క్లోజ్ చేశాను. ఐ క్లోజ్డ్ ఇట్. న్యూ కమాండ్ ప్రాంప్ట్ ఐ ఓపెన్. మళ్ళీ న్యూ కమాండ్ ప్రాంప్ట్ ఓపెన్ చేస్తా. CMD కమాండ్ ప్రాంప్ట్ చేశాను. ఓకే, వాట్ హ్యాపెండ్? నౌ టైప్ చేస్తాను JAVAC అని ఎంటర్ చేసి కొడితే మళ్ళీ ఏమంటాను చూడండి, JAVAC is not recognized as an internal or external command, operable program or batch file అంటాను. వాట్ హ్యాపెండ్? నేను అన్నీ సెట్ చేశాను కదా పాత్రలు. Java 7కి, Java 8కి, Java 6కి అన్నిటికీ పాత్ సెట్ చేశాను. పాత్ సెట్ చేసినప్పటికీ ఇప్పుడు మళ్ళీ ఏముంటుంది? JAVAC is not recognized అంటుంది. ఏం జరిగింది? JAVAC is not available inside command prompt. What I have to do? Again I have to set path.
మళ్ళీ సెట్ పాత్ ఓకే ఈజ్ ఈక్వల్స్ టు ఏముంది కంట్రోల్ వి సెమీకోలన్ ఎంటర్ కొడతాను. JAVAC గ్యాప్ స్పేస్ హైఫన్ వెర్షన్ ఓకే ఎంటర్ కొడితే JAVAC 1.7.0_80 ఓకే. అగైన్ ఐఎమ్ గోయింగ్ టు క్లోజ్ దిస్ కమాండ్ ప్రాంప్ట్. మళ్ళీ క్లోజ్ చేస్తాం. ఓకే క్లోజ్ చేసి దిస్ కమాండ్ ప్రాంప్ట్ అగైన్ ఐఎమ్ గోయింగ్ టు ఓపెన్ న్యూ కమాండ్ ప్రాంప్ట్. ఈసారి మళ్ళీ న్యూ కమాండ్ ప్రాంప్ట్ ఇస్తాను. ఓకే వచ్చింది. ఓకే JAVAC అన్నాను. చూడండి JAVAC is not recognized as internal or external command operable program or batch file. What happened? What is going on here? Again set path. Malli set path. Set path is equals to control V semicolon enter JAVAC enter. Okay. Okay. JAVAC hyphen version 1.7.0 okay. సో దిస్ సెటప్ ఈజ్ వ్యాలిడ్ అప్ టు ది ప్రజెంట్ కమాండ్ పాయింట్. ఇప్పుడు ఓపెన్ చేశాను కదా, ఇంతవరకే ఉంటుంది ఈ సెటప్. దిస్ ఈజ్ నాట్ అవైలబుల్ టు ఆల్ ది కమాండ్ ప్రాంప్ట్ టెంపరరీ దిస్ పాత్ ఈజ్ అవైలబుల్ టు ప్రజెంట్ కమాండ్ పాత్. ఓకే అర్థమై ఉంటుంది. టెంపరరీ CMD వీ హ్యావ్ టు ప్రొవైడ్ ఎవ్రీ టైమ్. దిస్ టెంపరరీ పాత్ ఈజ్ నాట్ సఫిషియంట్ ఫర్ మీ. ఈ విధంగా ప్రతిసారి ఓపెన్ చేసినప్పుడు అంతా పోయేసి పాత్ సెట్ చేసుకొని మళ్ళీ ఇది నాకు సరిపోదు. ఐ వాంట్ టు గో ఫర్ పర్మనెంట్ సెటప్. హౌ వీఆర్ గోయింగ్ టు సెటప్ వన్ టైమ్ ఆన్ అవర్ కమాండ్ ప్రాంప్ట్, దెన్ వీ విల్ గెట్ ఫర్ ఎవర్. బట్ హౌ వీ డూ పర్మనెంట్ సెటప్ అనేది తర్వాత సెషన్లో చూస్తాము. ఈ క్లాస్ కింతేనండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.